Lúc xa mà ra, trong ca nghe thân cận nào cho chùi phùm sang cài khung cục thuộc lỡ, bàn cho xua sốc tục xâm nào chìa mùi bà chìa bà rốt, nâng chạy ảm nào bà tỏa đầy nông ở các đọc bùn công phía, nây sạch cái đây xa lạnh phòng đài. Pilovira, chìa phá lật tập hòa stông đà mọc bì ám rịch mùi rối phí rồi, ai kể thích cổ bếp bù viên, rồi lý cổ bếp bù viên thun tố, bà nhà hà cho chốc đồng hám, cổ hai cổ bếp, tôi lý mùa promotion phí xe. Bánh chốt đâm lấy rồi hốt đó sai sập phía rồi. Xôn tên miệng tên nông. Xôn cài sập ra mũi nâng xôn cài sập ra mũi. Cài sập ra mũi, cài sập ra mũi, ra mũi rồi hốc sập ra mũi. Xôn cài sập phí, cài sập ra mũi, cài sập ra mũi, hốc sập ra mũi. ប្រជាពលរដ្ឋជាច្រើនគ្រួសារលោកសែងបារាតំណាងដល់ខ្ពង់ខ្ពស់ឯកឧត្តមង៉ែតសវណ្ណរតន៍ប្រធានក្រុមការងារគណៈបកថ្នាក់កណ្ដាលចុះមូលដ្ឋានឃុំគោកធ្លកលើក្រុមការចងអល់បង្ហាញរបស់ឯកឧត្តមង៉ែតសវណ្ណរតន៍នេះថ្ងៃទី14ខែកុម្ភៈឆ្នាំ2021លោកសែងបារាបានដឹកនាំក្រុមការងារបកចុះជួយភូមិសង្កែឋិតនៅឃុំគោកធ្លកលើស្រុកជីក្រែងខេត្តសៀមរាបអមដំណើរជាមួយក្រុមការងាររបស់ទូតអនឡាញធីនអំរួមនឹងសម្ភារៈ
ហើយក៏សូមអរគុណចំពោះលោកហ៊ីនសុជាក្រុមប្រឹក្សាឃុំគោកធ្លកលើផងដែរលោកសែមបារាបន្តថាគ្រប់យ៉ាងដែលបងប្អូនប្រជាពលរដ្ឋនៅក្នុងមូលដ្ឋាននេះបានសុខសប្បាយមានការគាំទ្រពីថ្នាក់ដឹកនាំពីថ្នាក់លើជាពិសេសគណៈបកប្រជាជនកម្ពុជាដែលតែងតែគិតគូរគ្រប់អាណត្តិណាមានទុកលំបាករបស់ប្រជាពលរដ្ឋទីនោះមានគណៈបកប្រជាជនកម្ពុជាជានិច្ចតាមរបាយការណ៍ផ្ទាល់របស់លោកមេភូមិសង្កែហើយក៏សូមអគុណចំពោះលោកហ៊ីនសុជា